ఈ రోజుల్లో చాలా మంది షుగర్, బీపీ, థైరాయిడ్, ఒబాసిటీ, హార్మోనల్ ప్రాబ్లమ్స్ తో బాధపడుతున్నారు. ఎటువంటి మందులతో పని లేకుండా వీలిచ్చే నేచురల్ ఫుడ్ ని మీరు 2 months కంటిన్యూ చేస్తే చాలు మీకున్న ప్రాబ్లమ్స్ క్లియర్ అవుతాయి. మీరు హైదరాబాద్ ఎక్కడున్న మార్నింగ్ బ్రేక్ఫాస్ట్ దగ్గర నుంచి ఈవినింగ్ డిన్నర్ వరకు 2 months 3 పూట్ల టైం టు టైం ఇంటికి డోర్ డెలివరీ చేస్తున్నారు. మీరు విదేశాల్లో ఉన్నా లేదా వేరే రాష్ట్రాల్లో ఉన్నా ఏ మాత్రం ఇబ్బంది పడకుండా పౌడర్ రూపంలో ఈ కిట్ ని మీ ఇంటికి డెలివరీ కూడా చేస్తారు. మీరు రోజు తీసుకునే ఫుడ్ కి బదులు ఈ ఒక్క డైట్ తీసుకుంటే చాలు టాబ్లెట్ తో పని లేకుండా రోగాలను తగ్గించుకోవచ్చు. 60+ ఏజ్ లో కూడా కరోనా వైరస్ ని ఎక్కించుకుని వారం రోజుల్లో దాని అంతు చూసిన ఈ కిష్కింధకాండ అండ్ బతుకమ్మ మూవీ డైరెక్టర్ ప్రభాకర్ గారికి చేతులెత్తి దండం పెట్టాల్సిందే. మీరు ఎవరైతే ఈ నేచురల్ మంత్ర డైట్ ని ఫాలో అవుదాం అనుకుంటున్నారో వెంటనే స్క్రీన్ మీద ఉన్న నంబర్ కి కాల్ చేసి ఆర్డర్ చేయండి. వెంటనే ఈ రీల్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ నంబర్ కు షేర్ చేయండి. అందరికీ యూజ్ అవుతుంది.